พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 24 เนาะพี่น้องเนาะ ลาวพัฒนางวดวันที่ 24 พี่น้องก็มาเบิ่งผลมันออกนำกันเนาะครับเนาะ บ่าวก็ซื้อปากกามาใหม่เนาะพี่น้องเนาะ ในบ่มีไผสนับสนุนเนาะ ก็เลยอยากซื้อมาแบบว่าอยากลงแนวทางให้ FC เบิ่งเนาะพี่น้องเนาะ นี่ เพราะว่าปากกาเล่มเก่ามันจางเลยเนาะพี่น้อง นี่ มันบ่ค่อยออกเลยเนาะ ก็เลยซื้อมาใหม่พี่น้อง นี่ เบิ่งผลมันออกมื้อนี้เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮา ข้างบนออก 892 ข้างล่างออก 48 ข้างล่างออก 48 นี่ 48 แบบบ่ต้องเจาะเลยพี่เอ้ย แบบบ่ต้องกลับเลยพี่น้อง ตรงๆ เลยเนาะครับเนาะ นี่ สำหรับ 48 นี่เข้าที่ตรงๆ เลยพี่น้อง เพราะว่าข้างหน้ามันก็ออก 54 เนาะ นี่ สำหรับตัวเด่นนี่ก็มานำกันเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะ ให้เด่น 4 ก็มาที่ 4 เนาะพี่น้องเนาะ นี่ 82 เนาะ อันนี้ 82 มันออก 92 เนาะ นี่คือชุดวินเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางเฮาก็ถือว่าปังเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ บางคนก็อยากเบิ่งสูตรเนาะพี่น้องเนาะ ไปกันต่อเนาะ งวดวันที่ 26 เนาะพี่น้องเนาะ บัดนี้ 26 แล้วก็เหลืออีกงวดสุดท้ายเนาะ บัดนี้ 26 แล้วก็ 30 บ่ 26 วันศุกร์ 27 28 29 เนาะ งวดวันที่ 29 ปิดท้ายปีพอดีเนาะพี่น้องเนาะ สำหรับงวดวันที่ 29 เนาะ ยังเหลืออีกสองงวดสุดท้ายเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ หมดปีนี้ก็มาว่ากันปีหน้าบัดนี้เนาะพี่น้อง ก็ไปกันต่อเนาะ งวดวันที่ 26 เนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะ ก็ถือว่าเข้าสามงวดติดเลยเนาะพี่น้อง สำหรับลาวพัฒนาเฮาเนาะ สิมีคนใจดีเลี้ยงกาแฟบ่าวอยู่บ่เนาะพี่น้องเนาะ มื้อเช้านี่ พอสิได้กินกาแฟนำอยู่บ่เนาะพี่น้อง นี่เนาะ สำหรับลาวพัฒนาเฮาเนาะ นี่ นี่เนาะพี่น้อง มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮา สำหรับมื้อนี้ก็ถือว่าปังเนาะ ดีใจกับคนที่ได้เด้อครับเด้อ เนาะ สำหรับแนวทางเนาะ สำหรับเด่นเด้อพี่น้องเด้อ ให้เด่นไปที่ 5 เด่น 5 กับ 6 เนาะพี่น้องเนาะ สำหรับงวดวันที่ 26 เนาะ เด่น 5 กับ 6 ย้ำว่าตัวเลขอะ ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ ตามบ่มักก็เลื่อนผ่านเนาะพี่น้อง ก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ สำหรับชุดจับคู่เนาะพี่น้องเนาะ ชุดวิน ชุดวินเด้อพี่น้องเด้อ 40 82 เนาะ นี่คือชุดวินเนาะครับเนาะ นี่ บ่าวก็สิมาวินใส่กับชุดนี้เนาะพี่น้อง ก็มาจับนำกันเลยพี่น้อง บัดนี้ 50 52 58 เพราะว่า 52 58 ลืม 54 เด้อพี่น้อง 6 บัดนี้ 60 62 64 68 นะ นี่เนาะ สำหรับแนวทางเนาะครับเนาะ นี่ สำหรับเด่นเนาะ ให้เด่น 5 เลยพี่น้อง ขออภัยเนาะ บ่าวมัก 6 พี่น้อง บ่าวมักที่ 6 เนาะพี่น้องเนาะ นี่ก็คือเป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับ 3 ตัวเม็ดเดียววัดใจเด้อพี่น้อง 3 ตัวเม็ดเดียวเลยเนาะ อันนี้คือวัดใจไปเลยพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องป้องปายทุกคนกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ